대파가 듬뿍 들어간 뚝배기 불고기. 정말 간단해요. 불을 켜고 식용유 조금 두르고 불고기용 고기 150g 쌓아줍니다. 희적이다가 어느 정도 익으면 마늘 한 스푼, 설탕 작은 한 스푼 잘 섞이게 섞어줍니다. 소주 한 스푼 정도 넣고 진간장 2스푼 잘 섞이게 저어줄게요. 색깔이 참 예뻐요. 물은 고기 잠길 정도로 붓고 양파 반 개 가위로 싹둑 잘 섞어주고 사리 당면 한 줌 넣어줄게요. 당면이 물에 잠기게 넣어줍니다. 대망의 대파를 완전 많이 싹둑싹둑 쌓아줄게요. 끓어오르면 저어주고 당면이 익을 때까지 끓이면 정말 간단하게 완성! 맛있겠죠?